আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti channel. আমি ফয়সল, আপনারার লগে জয়েন অইলাম Richmond park, London থাকি। আপনারা দেখতা পাররা কিছু হরিণ আমার সামনে। আমি এই রিচমন্ড পার্কর মাঝেদি যাওয়ার পথে আছলাম অন্য এক জাগাত, তো হরিণরে দেখিয়া উবাইলাম। দিনটাও খুব সুন্দর করছে, আলহামদুলিল্লাহ। ওই আপনারার লগে শেয়ার করি, এত কান্দাত হরিণর আইছি না কোনো সময়। দেখরানি, বিউটিফুল হরিণ আমার সামনে। ওকে, খুব সুন্দর হরিণ দেখউক্কা আপনারা। রিচমন্ড পার্ক অইলো গিয়া এই রিচমন্ড পড়ছে লন্ডনর কান্দাতউ, বেশি দূরই নায়। এটা কিন্তু লন্ডনর সবচেয়ে বড় একটা পার্ক। দেখরানি হরিণ আমার সামনে, কিন্তু এগুলা হরিণর বাচ্চাইন, বাট আরও আছে হরিণ। পার্কর হউ সাইডেদি বড় বড় হরিণ আছে। অউ গাছর করেদি আপনারা দেখরা অনেকগুলা হরিণ আছে, ঠিক আছে। আমার এই আরেকটু দূরই যদি আমরা তাকাই, ওই দেখরানি আরও হরিণ আছে। প্রায় 650টা হরিণ এই পার্কর মাঝে আছে আর কি, রয়্যাল পার্ক তো। তো আপনারা যদি দেখতা চাইন, আইতা পারবা রিচমন্ড পার্ক, আইয়া আপনারা দেখতা পারবা হরিণ। খুব কান্দাত যাওয়া যায়, কারণ এত কান্দাত কিন্তু ওয়াইল্ড হরিণর কান্দাত যাইতা পারতা নায়। সো আলহামদুলিল্লাহ, আল্লাহর শুক্রিয়া, বাক্কা কান্দাত পাইয়া তারারে দেখিলিলাম। ইনো যেরা আইছইন না, আপনারা আইতা পারবা। পার্কিং আছে পার্কর মাঝখানো, ফ্রি পার্কিং আছে। আপনে চাইলে মানে ডোনেশন করতা পারবা আর কি। যদি টিকিট নাই, পার্কিংর টিকিট নাই, বাট আপনে অউ যাও দিবা, এগুলা পার্কো যাইবো মেইনটেনেন্সর লাগি। বিউটিফুল। কিলা লাগের আপনারা একটু জানাইবা কমেন্টো। আপনারা দেখছইন নি এত কান্দাত আইয়া হরিণ? আর যদি দেখিয়া থাকইন, জানাইবা ইনশাআল্লাহ। রিচমন্ড পার্ক কেউ আইছইন নি? লন্ডন যদি আপনারা থাকইন, রিচমন্ড পার্কো আইছইন নি? আইয়া যদি থাকইন, আপনারা কমেন্টো জানাইবা। কেটা কেটা দেখছইন এই হরিণগুলা? অনেক হরিণগুলা আছে এর মাঝে, প্রায় 650টা, বুঝছইন নি? তারা কইরা যেন 650টা হরিণ এই পার্কর মাঝখানো। Beautiful, beautiful scenario, beautiful park. প্রায় 2500 একর জাগা লইয়া এই পার্ক, লন্ডনর সবচেয়ে বড় পার্ক অইলো গিয়া আপনার এই রিচমন্ড পার্ক, ঠিক আছে? ওই দেখরানি, অনেক মানুষ স্টপ অইয়া এই রেকর্ড কররা, ভিডিও কররা। সো ভালা থাকউক্কা আপনারা সকল, দোয়া করবা, সিলেটি চ্যানেলর লগে থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।